날다, fly, flew, flown. 새들은 하늘을 날아다닙니다. 지난 여름 우리는 휴가를 위해 유럽으로 날아갔습니다. 그는 개인 제트기를 타고 비행했습니다. 주다, give, given. 그녀는 생일에 친구들에게 선물을 줍니다. 어제 그분이 나에게 책을 선물로 주셨다. 그들은 자선단체에 아낌없이 기부했습니다. 찾다, find, found, found. 우리는 작은 것에서 기쁨을 찾습니다. 지난주에 그녀는 소파 밑에서 잃어버린 열쇠를 발견했습니다. 그는 문제에 대한 해결책을 찾았습니다. 생각하다, think, thought, thought. 나는 중요한 결정에 대해 깊이 생각한다. 그는 밤새 자신의 미래 직업에 대해 생각했습니다. 그들은 창의적인 해결책을 생각해냈습니다. 그들은 창의적인 해결책을 생각해냈습니다. 입다, wear, wore, worn. 그들은 교복을 입고 학교에 갑니다. 지난 겨울 그는 따뜻함을 유지하기 위해 두꺼운 코트를 입었습니다. 그녀는 많은 파티에 그 드레스를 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 입었습니다. 우동 possono 있었습니다. 그녀는 park에서 빛을 입은 창의적인 상태입니다. 그 modelling 어떻게 advances? 흥미리 ridda. 저는 바 concerns 해본 마치 그녀는 스스로 그녹